నమస్కారం డాక్టర్ గారు, నా పేరు సంగీత. ఈ ఉత్తరం మెదక్ నుండి రాస్తున్నాను. నాకు 2 పిల్లలు. ఒకరి వయసు 8 సంవత్సరాలు, మరొకరి వయసు 10 సంవత్సరాలు. వర్షాకాలం రాగానే నాలో కొంచెం భయం ఏర్పడుతుంది. ఈ వర్షాకాలంలో నా 2 పిల్లలు దగ్గు, జలుబు సమస్యతో బాధపడుతుంటారు. ఎన్ని మందులు వాడినా తగ్గినట్టే తగ్గి మళ్ళీ తిరగబెడుతోంది. ఈ మధ్య ఈటీవీ లైఫ్లో ప్రసారమయ్యే ఆయుష్ కార్యక్రమాన్ని చూశాను. డాక్టర్ గాయత్రీదేవి గారు చెప్పే పరిష్కారం మరియు సలహాలు, సూచనలు చాలా బాగున్నాయి. నా పిల్లలకు ఉన్న ఈ దగ్గు, జలుబు సమస్యకు పరిష్కారాన్ని తెలియచేస్తూ ఒక చక్కటి ఔషధాన్ని తయారు చేసి చూపించండి అంటూ రాస్తున్నారు. అలాగేనమ్మా. వర్షాకాలంలో చాలా కామన్గా ఉండేటువంటి సమస్య పిల్లలకు వచ్చేటువంటి దగ్గు, జలుబు అనేది. ఒకటేంటంటే పిల్లలకి కొంచెం కఫ ప్రకృతి ఎక్కువ ఉంటుంది. చిన్న వయసులో ఒక వయసు వచ్చే వరకు కాస్త కఫదోషం ఎక్కువగా ఉంటుంది. అందువల్ల కూడా తొందరగా వాళ్ళకి దగ్గు, జలుబులు వస్తూ ఉంటాయి. దానికి తోడు ఈ కాలంలో వాతావరణంలో ఉండేటువంటి తేమ వల్ల కూడా ఈ దగ్గు, జలుబులు ఎక్కువ వస్తూ ఉంటాయి అన్నమాట. దానికి తోడు అంటే గాలిలో తేమ ఎక్కువగా ఉన్నప్పుడు రకరకాల వైరస్లు ఎక్కువగా ఉంటూ ఉంటాయి. అంటే ఇవి జలుబు, దగ్గు రావడానికి కారణం కూడా అవుతూ ఉంటాయి అన్నమాట. అంటే కొన్నిసార్లు జ్వరం ఉండొచ్చు, జ్వరం లేకపోవచ్చు, కానీ దగ్గు, జలుబు అనేటువంటిది వైరస్ నుంచి ఎక్కువగా వస్తుంది. అలాగే మనం ఎప్పుడు చెప్పుకుంటూ ఉంటాం వర్షాకాలం వచ్చేసరికి వాత దోషం పెరుగుతుందని. వాత దోషం కారణంగా కూడా దగ్గులు అనేటువంటిది వస్తుంటాయి అన్నమాట. సో ఇది బేసిక్గా ఈ సీజన్ దగ్గులకి కారణమయ్యేటువంటి సమయం. దానికి తోడు కొంతమంది పిల్లలకి తొందరగా దగ్గులు రావడం అనేటువంటిది వాళ్ళ లక్షణంగా కూడా ఉంటుంది. అంటే ఇలాంటి దగ్గు అలాంటివి వచ్చే పిల్లలు ఉన్నప్పుడు కొన్ని వానాకాలం వచ్చేసరికి కొంచెం ముందు జాగ్రత్తలు కొన్ని తీసుకుంటూ ఉండాలి. ఎందుకంటే దగ్గులు, జలుబులు అనేటువంటి కొంత ఎలర్జీస్ వల్ల కూడా వస్తాయి, కొన్ని ఇన్ఫెక్షన్ల వల్ల కూడా వస్తాయి. ఎలర్జీల వల్ల వచ్చేటట్టుగా ఉన్నట్టయితే ఏంటంటే ఇంట్లో కొంచెం బూజు, దుమ్ము అవి ఏమీ లేకుండా క్లీన్ చేసి ఉంచేసుకోవాలి. ముఖ్యంగా వానాకాలం వచ్చేసరికి ఏంటంటే బూజులు అవి పెరుగుతాయి. కళ్ళకు కనపడేవి, కనపడనివి కూడా ఉంటుంటాయి. చిన్న చిన్న బూజు కణాలు లాంటివి తిరుగుతూ ఉంటాయి అన్నమాట. అవి ఎలర్జీలు తెస్తాయి. అలాగే ఇంట్లో చిన్న చిన్న బొద్దింక టైప్ ఆఫ్ ఇన్సెక్ట్స్ ఉంటుంటాయి. వాటి గుడ్లు కూడా చాలామంది ఇళ్లలో మూలలో ఉండిపోతూ ఉంటుంది. అది వానాకాలం వచ్చేసరికి ఏంటంటే ఆ గుడ్లన్నీ కూడా బాగా పెరుగుతాయి. వాటిలోంచి పిల్లలు రావడం అది మొదలవుతుంది. వాటి నుంచి కూడా ఎలర్జీలు వచ్చి దగ్గులు అవి బాగా ఎక్కువ వస్తూ ఉంటాయి. అందుకని ఇవి కూడా దృష్టిలో ఉంచుకొని పిల్లలు ఇంట్లో ఉన్నటువంటి వాళ్ళు వర్షాకాలం రావడానికి ముందుగానే ఇల్లంతా శుభ్రం చేసి కాస్త బూజులు, పురుగులు ఏముంటే అవన్నీ క్లీన్ చేసేసేయాలి. అలాగే పిల్లలు ఇంట్లో లేని సమయంలో ఒకసారి పెస్టిసైడ్స్ తోటి ట్రీట్మెంట్ అది చేసేస్తే ఈ గుడ్లు అవి లేకుండా ఉండడానికి అవకాశం ఉంటుంది. అంటే ఇవి కొంచెం ఎలర్జీలతోటి పెరిగే అవకాశం ఉన్నటువంటి దగ్గు, జలుబులు కనుక ఇవన్నీ శుభ్రంగా ఉంచుకోవాలి. అలాగే ఇలాగ దగ్గు, జలుబులు ఉన్న పిల్లలకి వాళ్ళకి ఇంట్లో పెట్స్ ఉంటాయి, చిన్న చిన్న కుక్క పిల్లలు లేకపోతే పిల్లి పిల్లలు ఉన్నాయనుకోండి, వాటిని కూడా కొంచెం దూరంగా ఉంచుతూ ఉండాలి. ఎందుకంటే వాటి బొచ్చులోంచి వచ్చే ఎలర్జీ ఉంటాయి కొన్ని కణాలు. వాటి బొచ్చుల్లో కొన్ని జీవులు కూడా పెరుగుతూ ఉంటాయి కనపడకుండాను. వాటి నుంచి వచ్చేటువంటి ఆ పార్టికల్స్ కూడా ఈ పిల్లలకి దగ్గు, జలుబు ఎక్కువ అవడానికి కారణం అవుతూ ఉంటాయి. ఒకవేళ వారింట్లో పెట్స్ ఉంటే కనుక, ఈ పెంపుడు జంతువులు ఉంటే వాటిని కొంచెం పిల్లలకి దూరంగా ఉంచడం, లేదా వాటిని చాలా పరిశుభ్రంగా ఉంచడం, క్లీన్గా ఎప్పటికప్పుడు స్నానం చేయించి శుభ్రంగా ఉంచడం అనేటువంటిది కూడా చేస్తూ ఉండాలి. ఇవి కొన్ని జాగ్రత్తలు. వీటితోటి పాటుగా ఆహారం విషయంలో కూడా కొంత శ్రద్ధ తీసుకోవాలి. పిల్లలకి ఏంటంటే ఈ సీజన్లో ముఖ్యంగా కఫాన్ని పెంచేటువంటి ఆహార పదార్థాలని తగ్గించేసేయాలి. పిల్లలు ఏదో ఇష్టపడుతున్నారని చెప్పి బిస్కెట్లు, ముఖ్యంగా క్రీమ్ బిస్కెట్లు, అవి కేక్స్ లేకపోతే స్వీట్స్ ఇలాంటివన్నీ ఎక్కువ పెడుతూ ఉంటారు. ఈ దగ్గు, జలుబు ఫ్రీక్వెంట్గా వచ్చేటువంటి పిల్లలకి చాక్లెట్లు, కేకులు, క్రీమ్ బిస్కెట్లు, స్వీట్స్ కూడా తగ్గించేసేయాలి అన్నమాట. వీటన్నింటిని తగ్గించేస్తే కఫం తయారయ్యేటువంటి లక్షణం పిల్లల్లో తగ్గుతుంది. అలాగే మిల్క్ ప్రోడక్ట్స్ అన్నీ కూడా, మిల్క్ అంటే పెరుగు కానివ్వండి, మీగడ కానివ్వండి, లేకపోతే పాలతో తయారయ్యేటువంటి పాయసము, మిల్క్ స్వీట్స్ ఇలాంటివన్నీ కూడా బాగా తగ్గించాలి. ఈ స్వీట్స్ అన్నీ కూడా కఫాన్ని పెంచుతాయి. కఫం బాగా పెరిగేటప్పటికి ఏంటంటే కఫం వల్లనే దగ్గు, జలుబు రావచ్చు. లేదా ఈ కఫం ఎక్కువైపోయినప్పుడు వాళ్ళలో రోగనిరోధక శక్తి తగ్గి బయట నుంచి వచ్చేటువంటి వైరస్ల వల్ల కూడా ఈ దగ్గు, జలుబులు ఎక్కువ వస్తూ ఉంటాయి. సో ఆహారం విషయంలో ఇలాంటివన్నీ కూడా చాలా శ్రద్ధగా చూసుకోవాలి. ఆల్రెడీ ఇలాంటి ఫ్రీక్వెంట్గా దగ్గు, జలుబు వచ్చేటువంటి పిల్లలకి ఈ వర్షాకాలంలో రోజు ఎక్కువసార్లు గోరువెచ్చటి నీళ్ళు తాగడానికి ఇస్తూ ఉండాలి. ఎందుకంటే గోరువెచ్చటి నీళ్ళు తాగుతూ ఉన్నప్పుడు థ్రోట్ అంతా బాగా క్లియర్ అవుతుంది. ముక్కులో కూడా ఈ వేడి వెచ్చదనం తగిలి
వాళ్ళకి ఆ కఫం ప్రొడ్యూస్ అయ్యేటువంటి లక్షణం బాగా తగ్గుతుంది. సో గోరువెచ్చటి నీళ్ళని పదే పదే ఇస్తూ ఉండడం. లేదంటే కొంచెం పిల్లలు కాస్త వీళ్ళు 8-10 సంవత్సరాల పిల్లలు కనుక ఇలాంటి వాళ్ళకి నీళ్లు కాచి కొంచెం వేడి నీళ్ళు చేసి దాంట్లో కొద్దిగా నిమ్మరసం కొంచెం తేనె కలిపి ఫ్రీక్వెంట్గా కొంచెం కొంచెం తాగడానికి ఇస్తూ ఉంటే కూడా దగ్గు జలుబు అవి కంట్రోల్లో ఉంటాయి అన్నమాట. ఇలాంటి ప్రాబ్లం ఉన్న పిల్లలకి రోజు ఒక చెంచాడు తేనె కనుక ఇస్తూ ఉన్నట్టయితే అది కూడా ఈ కఫదోషం పెరగకుండా ఉండడానికి ఎక్కువ తోడ్పడుతుంది అన్నమాట. తర్వాత తినేటువంటి ఆహారంలో కూడా ఎప్పటికప్పుడు వేడివేడిగా ఉండే ఆహారాలు పెడుతూ ఉండడం, తినే ఆహారంలో కొద్దిగా మిరియాలు కానివ్వండి, అంటే ఆ వంటలు చేసేటప్పుడు మిరియాలు అది వేసి పెట్టినవో లేకపోతే కాస్త లవంగాలు అది వేసి పెట్టినటువంటి కానీ అటువంటి ఆహార పదార్థాలు ఇచ్చినా కూడా తొందరగా కఫం తయారవ్వకుండా ఉంటుంది. అలాగే ఫ్రీక్వెంట్గా ఈ దగ్గు జలుబు వచ్చేటువంటి పిల్లలకి ఇంట్లో ఏం చేయాలంటే కొంచెం తులసి ఆకులు శుభ్రంగా కడిగేసి ఒట్టిగా ఆకులు నవలమనొచ్చు, లేకపోతే ఆకుల్ని నూరి రసంలాగా తీసి ఒక చెంచాడు తులసి రసంలో కొంచెం తేనె కలిపి రోజు ఇస్తూ ఉంటే కూడా ఈ దగ్గు జలుబులు అవి పెరగకుండా రాకుండా కూడా హెల్ప్ఫుల్గా ఉంటాయి అన్నమాట. ఇలాగా కొంచెం చిన్న చిన్న చేంజెస్ ఇంట్లో ఉండేటువంటి పరిసరాల్లో, తినేటువంటి ఆహారంలో, పిల్లలకి ఇచ్చేటువంటి మంచినీళ్ళు, పెట్టేటువంటి ఆహార పదార్థాలు ఇలాంటివి కొన్ని శ్రద్ధలు తీసుకుంటే ఏమీ భయపడక్కర్లేకుండా ఈ వర్షాకాలంలో దగ్గు జలుబులు లేకుండా కూడా హ్యాపీగా గడిపేసేయచ్చు. అలాగే మనం ఒక మంచి ఔషధం తేలిగ్గా తయారు చేసుకునే ఒక ఔషధం తయారు చేసి చూపిద్దాం. అదేంటంటే పిల్లలకి తేలికగా వేయచ్చు, అలాగే దానివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు కనుక హ్యాపీగా ఎన్నాళ్ళైనా వేసుకోవచ్చు ఆ మందుని. అలాంటి ఒక ఔషధాన్ని కూడా తయారు చేసి చూపించుతాం. ఓకే డాక్టర్ గారు, చిన్నపిల్లల్లో వర్షాకాలంలో వచ్చే దగ్గు జలుబు తగ్గడానికి ఒక ఔషధం తయారు చేద్దామన్నారు, ఎలాగో చెప్తారా? అలాగేనమ్మా, చాలా తేలిగ్గా తయారు చేసుకోవచ్చు. కానీ మనం తయారు చేయడానికి ముందు ఇందులోకి వాడుకున్న మూలికల పేర్లన్నీ ఒకసారి చెప్పేసేయండి. తప్పకుండా. వర్షాకాలంలో చిన్నపిల్లల్లో తరచుగా వచ్చే దగ్గు జలుబుని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు: దాల్చిన చెక్క, యాలకులు, పిప్పళ్ళు, వెదురు ఉప్పు, పటిక బెల్లం, తేనె. కావలసిన మూలికలు చూసారు కదా. ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం చెప్తారా? అలాగేనమ్మా, ముందుగా ఒక బౌల్ తీసుకుందాం మనం. అందులో ఒక్కొక్కటే చెప్తాను ఏమేమి వేయాలో. ఓకే. మొట్టమొదటిది దాల్చిన చెక్క. దగ్గు జలుబు తగ్గించడానికి చక్కగా ఉపయోగపడుతుంది. అందరికీ ఇళ్లల్లో ఉండేటువంటిదే కదా దాల్చిన చెక్క. దాల్చిన చెక్కను చూర్ణంలాగా చేసేసి ఒక 10 గ్రాముల పరిమాణంలో దాల్చిన చెక్క చూర్ణం తీసుకోండి. మీకు చూపించడానికి మేము కొద్దిగా దాల్చిన చెక్క చూర్ణం తీసుకుంటాం. ఒక చిన్న చెంచాడు దాల్చిన చెక్క చూర్ణం వేసుకుందాం. తర్వాతది యాలకులు. యాలకులు కూడా ఈ దగ్గు జలుబు తగ్గడానికి చక్కగా ఉపయోగపడతాయి. యాలకులు కూడా బాగా మెత్తటి పొడిలాగా చేసేసుకుని మీరు ఒక 20 గ్రాముల పరిమాణంలో, అంటే దాల్చిన చెక్కకి రెట్టింపు 20 గ్రాముల చూర్ణంగా తీసుకోండి. మనం ఇందాక వేసిన దాల్చిన చెక్కకి రెట్టింపుగా ఈ చూర్ణాన్ని వేసుకుందాం. ఆ తర్వాత పిప్పళ్ళను కొంచెం నేతిలో వేయించి చల్లారిన తర్వాత దాన్ని చూర్ణంలా చేసుకోవాలి. ఈ చూర్ణము ఇందాక యాలక్కాయల చూర్ణం ఎంత తీసుకున్నామో దానికి డబుల్, అంటే 40 గ్రాములు. సో 40 గ్రాముల పిప్పళ్ళ చూర్ణాన్ని కూడా కలుపుకోండి. మనం పిప్పళ్ళ చూర్ణం కూడా కలుపుదామా. తర్వాతది వెదురుప్పు. ఈ వెదురుప్పు కూడా పిల్లల్లో వచ్చే దగ్గు జలుబు తగ్గించడానికి చాలా చక్కగా ఉపయోగపడుతుంది. చాలా మైల్డ్గా ఉండేటువంటి మందు అనమాట. పిల్లలకి ఎప్పుడు కూడా మరీ తీక్ష్ణమైన ఔషధాలు వాడడం. ఇది వెదురుప్పు అనేది చాలా మైల్డ్గా ఉంటుంది, కానీ చాలా బాగా ఉపయోగపడుతుంది. దీన్ని ఇంకొక రెట్టింపు, అంటే పిప్పళ్ళకి రెట్టింపు అంటే 80 గ్రాముల వెదురుప్పు చూర్ణాన్ని తీసుకోవాలి. ఇప్పుడు చివరికి ఇందులో మనం కలిపేది ఏంటంటే పటిక బెల్లం చూర్ణం. ఇది ఈ చూర్ణాలన్నింటికీ రెట్టింపు ఉండేలాగా సుమారుగా ఒక 200 గ్రాముల పరిమాణంలో ఈ పటిక బెల్లం చూర్ణాన్ని తీసుకోవాలి. మొత్తం అన్ని చూర్ణాలు ఎంత ఉందో అంత సమానంగా వచ్చేలాగా తీసుకుందాం. వీటన్నింటినీ బాగా కలిపేద్దామా. ఇలా
చూర్ణాలన్నీ కలిపేసాం కదా. సో ఇలా కలిపేసామంటే మనకి చిన్నపిల్లలకి వచ్చే దగ్గు జలుబు తగ్గించే ఔషధం రెడీ అయిపోయినట్టే. ఓకే, చేసుకోవడం చాలా తేలిక, అన్నీ మనకి తేలిగ్గా దొరికేటువంటి వస్తువులు. డాక్టర్ గారు ఈ ఔషధాన్ని ఏ విధంగా తీసుకోవాలి? చెప్తానమ్మా. దీనికి ఏంటంటే చిన్నపిల్లలకి వయసును బట్టి ఒక అర చెంచా చూర్ణం నుంచి ఒక చెంచాడు చూర్ణం, అంటే మరీ చిన్నపిల్లలైతే అర చెంచాడు సరిపోతుంది. ఒక 6-7 ఏళ్ళ పైబడిన పిల్లలైతే కనుక ఒక చెంచాడు చూర్ణాన్ని తీసుకుని దాన్ని కొద్దిగా తేనె కలిపి 3 పూట్ల నాకడానికి ఇవ్వాలి. మనం ఒక్కసారి ఒక డోసు కలిపి చూపించుదాము. ఓకే, చూర్ణం అందులో కప్పులో వేసుకుని దానిలో కొద్దిగా తేనె కలిపి చూపించుదాం ఎలా వేసుకోవాలి అన్నది. ఇందులో ఏంటంటే పటిక బెల్లము తేనె కూడా రుచి ఉంటుంది కనుక పిల్లలకి మందు వేయడం కూడా ఏమీ కష్టం లేదు, తీతీగా ఉంటుంది ఇది. తేనె చూర్ణం బాగా కలిసిపోయింది కదమ్మా. అవును, ఇలా బాగా కలిపేసి వేలుతో తీసి నాలుక మీద కొంచెం కొంచెంగా నాగించినట్టుగా పెట్టాలన్నమాట. ఇప్పుడు కలిపినంత డోసునే కొద్ది కొద్దిగా నాకడానికి ఇస్తే చిన్నపిల్లల్లో వచ్చేటువంటి దగ్గు జలుబు చక్కగా తగ్గుతాయి దీంతో. ఓకే, వర్షాకాలంలో చిన్నపిల్లల్లో తరచుగా వచ్చే దగ్గు జలుబు సమస్యని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు, తయారీ విధానం మరొకసారి చూద్దాం. కావలసిన మూలికలు: దాల్చిన చెక్క, యాలకులు, పిప్పళ్ళు, వెదురు ఉప్పు, పటిక బెల్లం, తేనె. కావలసిన మూలికలు చూసారు కదా. తయారీ విధానం: ముందుగా ఒక బౌల్ తీసుకుని అందులో దాల్చిన చెక్క చూర్ణం 10 గ్రాములు, యాలకుల చూర్ణం 20 గ్రాములు, నేతిలో వేయించిన పిప్పళ్ళ చూర్ణం 40 గ్రాములు, వెదురు ఉప్పు చూర్ణం 80 గ్రాములు, పటిక బెల్లం చూర్ణం 200 గ్రాములు వేసి ఈ చూర్ణాలన్నిటినీ బాగా కలుపుకోవాలి. ఈ చూర్ణాన్ని 1 చెంచాడు పరిమాణంలో తీసుకుని దానికి తగినంత తేనెను కలుపుకుని ఉదయం, మధ్యాహ్నం, సాయంత్రం 3 పూటలా కొద్ది కొద్దిగా నాకుతూ తీసుకున్నట్లయితే ఈ వర్షాకాలంలో చిన్నపిల్లల్లో వచ్చే దగ్గు జలుబు సమస్యను తగ్గించుకోవచ్చు.